예, 기존에 여기 냉장고장 큰 거 들어갈 수 있게 네. 집에 이렇게 공간이 있었고요. 네. 냉장고장이 있던 자리인데 네. 여기에 이제 그 LG 오브제 냉장고 네. 예, 여기 한 600 정도 되는 3개가 이렇게 들어올 거고요. 아, 새로 짜서 다. 네. 네. 그리고 위에 냉장고장이 3개가 이렇게 달릴 거고 작은 게 네. 그리고 여기 이제 키 큰 장이 이렇게 쓸 거고 문을 열면 이렇게 서랍을 잡고 여는 그런 서랍 속서랍도 상단이 쓰고 네 그런 저기 키 큰 장을 세울 겁니다. 그러니까 여기 이제 시간이 많이 소요될 것 같아서 예, 철거는 먼저 해놓은 상태예요. 네, 요거 떼내고 바닥에 단차 지금 맞춰줬고요. 예, 그렇게 하고 네, 뒤로 보낼게요. 맞아요.
너무 잘하셨다. 아니 남자가 애 낳는 거 빼고 다 된다고. 아이. 보통